วันเสาร์ของเด็กน้อยบางคนก็จะได้นอนเล่นอยู่บ้าน ถ้าเป็นวันเสาร์ของสมาร์ท แม่ก็จะมีงานให้ซ่อยอยู่เรื่อยๆล่ะค่ะ ปุ้ยก็จะสอนลูกอยู่ตลอดเวลาล่ะค่ะว่า ถึงว่าเฮาสิเป็นเด็กน้อย เฮาสิมีหน้าที่เรียนหนังสือก็ตามซ่าง แต่ถ้าว่ามื้อใดว่าง หรือมื้อใดเป็นวันหยุด เฮาก็ควรที่จะแบ่งเบาภาระหน้าที่ของพ่อแม่นำ บ่แม่นว่าจะเฮ็ดแต่เรื่องของเจ้าของ จะใช้จ่ายแต่เรื่องของเจ้าของเท่านั้น แล้วยิ่งครอบครัวของเฮาเป็นครอบครัวที่ใหญ่ อยู่นำกันตั้งหลายคน มีอิหยังเล็กๆน้อยๆก็ต้องซ่อยเหลือกัน ปุ้ยก็จะสอนลูกแบบนี้อยู่ตลอดล่ะค่ะ ถ้าปกติแล้วช่วงวันหยุดเนาะค่ะ บ่ว่าจะเป็นวันเสาร์หรือวันอาทิตย์ พอแต่เพิ่นซ่อยงานบ้านแล้ว เฮ็ดการบ้านแล้ว เฮ็ดหน้าที่ของเจ้าของเรียบร้อยแล้ว เพิ่นก็จะมีแนวไปของเพิ่นอยู่เด้ค่ะพี่น้อง แนวมักของเพิ่นก็คือการไปเตะบอลล่ะค่ะ ไปหาฝึกหาซ้อมนำโค้ชนำครูแถวๆบ้านนี่ล่ะค่ะ แต่ว่าเฮาก็ต้องจ่ายค่ารายเดือนให้เพิ่นนั่นล่ะค่ะ ก็คือจั่งมื้อนี้ล่ะค่ะ เพิ่นก็เฮ็ดเวียกซ่อยแม่ ไปเอาหญ้าให้งัวซ่อยแม่แต่เช้าพู้นล่ะค่ะ พอเสร็จแล้วก็มากดน้ำให้ยาย เสียงยายบอกตั้งแต่เช้าๆพู้นเด้ค่ะ เสียงปลุกกันแต่เช้าๆว่าไปกดน้ำก่อนเด้อ น้ำเฮาเบิดแล้วเด้ลูก เพิ่นว่า ว่ารถส่งน้ำเพิ่นบ่มาส่งโดนแล้วแหมค่ะ ปกติเพิ่นก็มาส่งนั่นล่ะ น่าจะเป็น 2 อาทิตย์แล้วมั้งที่เพิ่นบ่มาส่ง เสียงยายกับหลานเว้ากันจ้อแจ้จ้อแจ้ ยายเพิ่นว่าบอกให้หลานเอารถซาเล้งไปเอาเด้อลูก ทางหลานเพิ่นว่ารถซาเล้งมันฮ้างเด้ยาย สิให้เอามาจั่งใด สิเอาไปจั่งใดเนี่ย พอแต่ปุ้ยได้ยินเท่านั้นล่ะค่ะ เดี๋ยวแม่พาไปเองลูก ไปขนถังน้ำขึ้นรถถ่าแม่ไป พอแต่ได้ยินเสียงแม่เว้าเท่านั้นล่ะค่ะ เพิ่นฟ้าวว่าซั่น ฟ้าวขนถังน้ำขึ้นมารับปั๊บแป๊บ ดีใจหลายว่าแม่สิพามากดน้ำ ยายก็เอาเงินเหรียญให้หลานมา 40 บาท ก็บอกให้เอาถังน้ำขึ้นรถจักแปดถังเด้อ ทางหลานเพิ่นว่าเอาไปหยังหน่อยแท้ เอาไปเบิดหั้น มันมีเท่าใดเอาขึ้นรถให้เบิดโลด มันจั่งบ่ได้มากดดู เพิ่นว่า น้ำถังส่ำนี้ปุ้ยก็บ่จักเด้อค่ะว่ามันเป็น 15 ลิตรหรือ 20 ลิตรนะคะ ใช้เวลาในการกดน้ำนี่ก็บ่โดนค่ะ แล้วก็หยอดเหรียญไปประมาณ 5 บาท ถ้าเพิ่นมาส่งเฮาฮอดบ้านก็ถังตั้ง 12 บาทพู้น แต่อันนั้นก็ได้ความสะดวกสบายเนาะค่ะ เฮาก็บ่ได้เสียเวลามากดเอง แล้วอยู่บ้านก็บ่ได้กินเฉพาะน้ำแบบนี้เด้อค่ะ บ่ได้กินแค่น้ำถัง ก็จะมีน้ำที่เป็นขวดเป็นแพ็ค แบบนั้นก็เปลืองไปอีกค่ะ รวมๆแล้วเดือนๆหนึ่งเนาะค่ะ เฉพาะน้ำกินนะคะ ย้ำว่าเฉพาะน้ำกิน น้ำเอาไว้ใช้ เอาไว้เฮ็ดอาหารหมู่นี่ล่ะค่ะ บ่ว่าจะเป็นแบบถัง แล้วก็รวมกันกับแพ็คนั่นล่ะค่ะ บ้านปุ้ยนี่ก็จะเปลืองแน่ค่ะ ตกไปประมาณ 400 ถึง 600 บาท แล้วแต่เดือนเนาะค่ะ พู้นน่ะค่ะ เสียงสมาร์ทเอิ้นแม่อยู่วอนๆอยู่ว่า แม่ แม่ หญ้าหม่องนี้มันคืองามแท้หือ เฮาเป็นตามาตัดไปให้งัวเฮาอยู่เด้แม่ มันก็สิบ่อิ่มข้าวอยู่บ่ เพิ่นว่า พอแต่ได้ยินเสียงลูกเว้าจั่งซั้นล่ะค่ะ ปุ้ยก็อดยิ้มบ่ได้ อดหัวบ่ได้ ถึงว่าเขาจะเป็นเด็กน้อย เขาก็ยังมีความคิดว่ามีหน้าที่ต้องรับผิดชอบ มีความเป็นห่วงเป็นใยกับสัตว์เลี้ยงของเขาอยู่ตั๊วนี่แหม อยู่หม่องที่ปุ้ยพาสมาร์ทมากดน้ำในมื้อนี้ มันจะเป็นศาลากลางบ้านเนาะค่ะ จะเป็นตู้กดน้ำของชุมชนเนาะค่ะ พี่น้อง อยู่หม่องนี้มีฮอดเครือผักไส่บักหลายหนึ่ง เบิ่ง ปุ้ย